지위를 과시하지 말고 재능을 과시하세요. 당신의 직책이나 신분을 자랑하기보단 매력을 발산하는 것이 더 중요합니다. 왜냐하면 높은 자리를 자랑할수록 사람들의 시기와 미움을 사게 되니까요. 진정한 존경은 강요로 얻어진 게 아닙니다. 노력으로 쌓아올린 재능과 성과가 있어야 하죠. 직책이 아니라 당신의 능력과 진정성이 사람들의 마음을 움직입니다. 심지어 왕조차도 자신의 권위가 아닌 개인적인 재능으로 존경받길 원합니다. 그러니 남을 지배하려 하지 말고 당신의 가치를 보여주세요. 결국 사람들은 당신의 재능을 기억할 겁니다.